ข้อยเลยเบีย เบียซุมเพจฮูขี้ฮูดาก มันละเขียนไปตะพึดตะพือว่าผู้นั้นตุย ผู้นี้ตุย บัดนี้เป็นข่าวของพระเอกใหญ่ไหมไทยหัวใจศิลป์ ไปเขียนข่าวว่าลาวตุย ลาวเสียชีวิต พี่น้องเอ๋ย RIP หมอลำอินดี้ไหมไทยหัวใจศิลป์ เป็นที่เสียใจต่อแฟนคลับนักร้องร่วมสมัยไหมไทยหัวใจศิลป์จากไปอย่างสงบ สาเหตุมาจากโดนทนายส่วนตัวหักหลังเรื่องธุรกิจ ทำให้ตนคิดมาก เส้นเลือดในสมองแตก บวกกับโรคประจำตัวที่เป็นอยู่ก่อนหน้านี้ เสียใจด้วยนะคะ ไหมไทยหัวใจศิลป์ พะนะว่า โอ้ย บัดนี้คนเห็นโพสต์ก็ไปเม้นเสียใจด้วยนะคะ RIP ค่ะ ว่าซั่นว่านั่นน่ะ ขอให้สู่สุคตินะคะ คิดถึงจังเลยค่ะ เข้าใจว่าลาวตุยอีหลี โอ้ย อันเพจฮูขี้ฮูดากเนี่ยเขียนไปตะพึดตะพือเนาะ แล้วก็มาแชร์โพสต์ แล้วลาวก็เขียนว่า กูอยู่ดีๆ บักสันดาน พ่อมึงตุย ไอ้ฉลาด ว่าซั่นว่า ลาวอยู่ดีๆ ก็มาหาว่าลาวตุย พ่อมึงละตุย นิสัยบ่ดีให้ โอ้ย มันพากันขายข่าวเนาะ มันพาเอาให้คนกดไลค์กดแชร์แล้วมันสิได้เงิน มันสิดังบ่ มันสั่งคิดออกเฮ็ดว่าผู้นั้นตุย ผู้นี้ตุย แต่ละเออ ตามหัวมันเถาะไอ้ไหมเอ้ย ถือว่าเขาต่ออายุให้ มีแต่คนเข้าไปกำลังใจลาวพี่น้อง บางคนก็ไปหัวเราะกากา เพราะลาวบ่แม่นคนคิดมากพี่น้องเอ๋ย ลาวก็โพสต์ตลกโปกฮาอยู่แล้ว พี่ไหมก็ได้ ลาวก็ด่า ด่ามันไปคือกันนี่ล่ะกัน ลาวก็ได้พี่น้องเอ๋ย คนให้กำลังใจก็หลาย ถือว่าเขามาต่ออายุให้ ตามหัวมัน ตามหัวมัน ให้เจ้าอายุยืนฮอด 100 จนสิ้นศาสนาพุ้นเด้อ บัดนี้เนี่ย อย่าสู่เจ็บ อย่าสู่ไข้ ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปก็อย่าคา มาก็อย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนา เจริญ เจริญ บัดนี้อีพ่อกูเอ้ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ